హాయ్, వెల్కమ్ టు మై ఛానల్ సుజితాస్ పవర్ ఆఫ్ ఉమెన్. జీవితంలో మనం అసలు దగ్గకపోతే ఏమవుతుంది? దగ్గు వచ్చే ముందు మనకి సహజంగా గొంతులో గరగర మొదలవుతుంది. ఒకవేళ దగ్గకపోతే మన నోట్లోంచి వచ్చిన జెమ్స్ అందరికీ స్ప్రెడ్ అవ్వవు. దానివల్ల ఒకరి నుంచి మరొకరికి దగ్గు వ్యాప్తి చెందదు. అసలు మన జీవితంలో దగ్గకపోతే ఏం జరుగుతుంది? మన జీవితం ఎలా ఉంటుంది? సాధారణంగా దగ్గు మనుషులు, జంతువులు అందరిలో వస్తుంది. ఇది మన లంగ్స్ నుంచి వస్తుంది. దానిని మనం అంత ఈజీగా కంట్రోల్ చేయలేం. దగ్గు ఊపిరితిత్తుల్లో ఫామ్ అవ్వదు. మనం గాలి పీల్చుకున్నప్పుడు మన గొంతులో ఉన్న గ్లోటిస్ అనే భాగం క్లోజ్ అవుతుంది. అప్పుడు లంగ్స్పై ప్రెషర్ పడి దాని నుంచి గాలి రివర్స్లో బలంగా బయటకు నెట్టవేయబడి గ్లోటిస్ ఒక్కసారిగా ఓపెన్ అయ్యి వేగంగా దగ్గు వస్తుంది. ఆ ప్రక్రియలో గొంతులో గరగర ఫీలింగ్, దగ్గినప్పుడు గట్టిగా శబ్దం రావటం జరుగుతుంది. దగ్గు రావడానికి కారణం ఉంది. లంగ్స్లో పేరుకుపోయే రకరకాల స్రావాల్ని బయటకు పంపించేందుకు దగ్గు సహకరిస్తుంది. దానితో శ్వాసనాళం అంతా క్లియర్ అయి చాలా ఫ్రీ అయిపోతుంది. గాలిలోని రకరకాల కాలుష్యాలను, విషతుల్యాలను అంటే సిగరెట్ పొగ, దుమ్ము, పుప్పొడి, రసాయనాలు ఇలా చాలా పదార్థాలు శ్వాస ద్వారా లోపలికి చేరినప్పుడు సమ్ ఇరిటేషన్ స్టార్ట్ అవుతుంది. అది నాడీ వ్యవస్థకు ఒక సిగ్నల్ పాస్ చేస్తుంది. దెన్ నర్వ్స్ మెదడుకు మెసేజ్ని పంపిస్తుంది. ఊపిరితిత్తులో పేరుకుపోయిన కఫం లాంటి స్రావాలను బయటకు పంపమని. అలా మన బాడీలో అవసరం లేని డస్ట్, బ్యాక్టీరియా, మ్యూకస్ వంటివి బయటకు వచ్చేస్తాయి. ఒకవేళ దగ్గు రాకపోతే అసలు ఏం జరుగుతుంది మన బాడీలో? మన బాడీలో ఉన్న రెస్పిరేటరీ ప్రాబ్లమ్స్ ఏవి మనకు తెలియవు. మనం ఆరోగ్యంగానే ఉన్నాం అనుకుంటాం. లోపల అలర్జీ సిమ్టమ్స్ ఏవి లేకపోతే మనం చెక్ చేయించుకోం. తద్వారా ఊపిరితిత్తులో పేరుకుపోయిన మ్యూకస్, బ్యాక్టీరియా ఇవేవి బయటికి రావు. ఫలితంగా శ్వాసనాళాలు బ్లాక్ అయిపోతాయి. కార్డియాక్ అరెస్ట్ అవుతుంది. ఒకవేళ ప్రపంచంలో ఎవరికీ దగ్గనేది రాకుండా ఉండాలి అంటే అప్పుడు సోషల్ ఐసోలేషన్ ఉండాలి. దుమ్ము ధూళి లేని స్వచ్ఛమైన గాలిని పీల్చుకోవాలి. అలా పీల్చుకోవాలంటే లైఫ్ టైం ఐసోలేషన్లో ఉండాలి. అంటే ఇంకా అసలు మనం బయట ప్రపంచానికి ఎక్స్పోజ్ అవ్వకూడదు. అలా ఎక్కడికి వెళ్లకుండా ఇంట్లోనే ఉంటే మెంటల్ డిప్రెషన్కి గురవుతాం. ఆఫీసులకు వెళ్ళలేం. ప్రపంచ ఆర్థిక వ్యవస్థ కుదిలైపోతుంది. ఫుడ్ ఉండదు. ప్రపంచం అంతా తలకిందులైపోతుంది. అటువంటి పరిస్థితిని ఆల్రెడీ మనం ఇప్పుడు ఫేస్ చేస్తున్నాం. సో పరిశోధకులు చెప్తున్న ప్రకారం ఒక ఆరోగ్యవంతమైన మనిషి రోజుకు సగటున 11 సార్లు దగ్గుతాడట. సో మనిషి ఆరోగ్యంగా జీవించి ఉండాలి అంటే దగ్గు అవసరం. మ్యాక్సిమం మనం కాఫ్ని కంట్రోల్ చేయలేం. ఎలా అయితే మన ఐస్ బ్లింక్ చేస్తూ ఉంటామో అలానే అది మన కంట్రోల్లో ఉండదు. కానీ దగ్గేటప్పుడు చేతుల్ని అడ్డం పెట్టుకోవాలి. దెన్ హ్యాండ్స్ని నీట్గా వాష్ చేసుకోవాలి. సో మన లైఫ్లో ఏది ఎలా జరగాలో అది జరుగుతూ ఉండాలి. దేన్ని మనం కంట్రోల్ చేయాలని చూడకూడదన్నమాట. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, ఇంకా షేర్ చేయండి.